हाई मजा सदन अंदर बहुनारा सो अंदर बहुत कटनाजु इंट्रेस्टिंग वीडियो सो चाला चाल इंपारटे वीडियो अना सो सूपर कंटेंट वीडियो सो मैं तमिल चुच्छा कदा सो सस्पेंड ऐडियस रिकवर चेयर असल सस्पेंड अवतनी फुल कंटे फुल्ता सो इतनी प्रति प्री फायर प्लेयर अच्छे सो कंपलसरी अंदर फेस प्रॉब्लम वी चार मंदिर अच्छे मध्यकाल सस्पेंड सो दागरी अच्छे वीडियो चयन जरूर सो प्रति दाने मुझे प्रति प्लीज़ लाइक चेयर सो मे लाइक वाल दीनक मत वीडियो ది బెస్ట్ వీడియోస్ కంటెంట్ వీడియోస్ అన్ని మీకు యూస్ఫుల్ వీడియోస్ అన్ని కూడా తీసుకొస్తాను ఓకేనా ఈ వీడియో ఎంత మందికి యూస్ఫుల్ అయితే సో అంత మంది కింద అయితే సో కంపల్సరీ అన్న కామెంట్ అయితే చేయండి అన్న మాకు యూస్ అయ్యింది అని చెప్పేసి ఓకేనా సో లెట్స్ స్టార్ట్ ఆ వీడియో అన్నమాట సో ఫస్ట్ వచ్చేసి మనం వచ్చి ఎందుకు సస్పెండ్ అవుతున్నాయి అని చెప్పేసి మాట్లాడుకుందాం సో ఫస్ట్ వచ్చేసి ఎందుకు సస్పెండ్ అవుతున్నాయి తర్వాత వచ్చి అలా రికవర్ చేసుకోవాలి సో ఈ రెండు కూడా ఈ వీడియో చెప్తాను సో ఫస్ట్ వచ్చేసి మనం అయితే సో ఎందుకు సస్పెండ్ అవుతున్నాయి మాట్లాడుకుందాం సో ఫస్ట్ పాయింట్ వచ్చేసి సో చాలా మంది హ్యాక్స్ అనేవి యూస్ చేస్తారు सो हैक्स यूज कंपलसरी ईडी कापैना रेपैना बैन अवद्दी सो ओके ना सो ईडी रोजना रेपैना सस्पेंड सो चाल मंदिर नी हैक यूज आईना कटोर बट अदेम जरूदे दर 10 डेज 15 डेज दाका आटोमेट अकाउंट सस्पेंड सो कंपलसरी हैक यूज कंपलसरी सस्पेंड अंदर नो डाउट अवे अच्छे संबर पड़ा सो कंपलसरी अकाउंट सस्पेंड सो कंपलसरी प्रति एवर हैक यूज जेन्यून ఆడండి సో కంపల్సరీగా ఓకేనా లేదంటే ఐడియా బ్యాన్ అయితే అయిపోద్దన్నమాట మళ్ళీ అది టెంపరరీ అవచ్చు పర్మనెంట్ అవచ్చు మనం ఏం చెప్పలేము సో దాని గురించి ఓకేనా నెక్స్ట్ సో నెక్స్ట్ టాప్ 2 వచ్చేసి ఏంటంటే చాలా మంది ఏం చేస్తారు అంటే డ్రెస్ గ్లిచ్ యాప్స్ ఉంటాయి అన్నమాట సో ఏంటంటే సో ఫ్రీ ఫైర్ లో డ్రెస్ గ్లిచ్స్ ఉంటాయి కదా సో హ్యాక్స్ సో ఐఎక్కించి గ్లిచెస్ ఎక్కిస్తున్నారన్నమాట సో డ్రెస్ గ్లిచ్లు సో ఈ దగ్గర హిప్ హాప్ లేదు కానీ హిప్ హాప్ బండ్ వచ్చేలాగా సో వేరే వాడికి హిప్ హాప్ కనిపించేలాగా సో డ్రెస్ గ్లిచ్ ఎక్కిస్తున్నాడు సో అలా ఎక్కించినా సరే కంపల్సరీగా ఐడియాని సస్పెండ్ చేస్తారన్నమాట అది మాత్రం పక్కా మామ సో మీ డ్రెస్ గ్లిచ్ ఎక్కించినా సరే ఐడీస్ అనేవి బ్యాన్ అవుతాయి ఎందుకంటే అది కూడా సో హ్యాక్ అది కూడా హ్యాక్ టైప్ కాబట్టి మేడ్ వచ్చి మాత్రం సో కంపల్సరీగా అయితే సో సస్పెండ్ అయితే అయిపోద్దన్నమాట అది వచ్చి 5 డేస్ అవ్వచ్చు 1 మంత్ అవ్వచ్చు లేదంటే సో పర్మనెంట్ గా అవ్వచ్చు ఓకేనా డ్రెస్ గ్లిచ్ కూడా ఎక్కించుకోదన్న మనం సో నెక్స్ట్ టాప్ 3 సో టాప్ 3 వచ్చి మీరు వచ్చి మీ ఒక హ్యాకర్ తో ఆడినా సరే మీ ఐడీ బ్యాన్ అయితే అయిపోద్ది సో మీరు అర్థమైంది కదన్నా సో మీరు హ్యాకర్ కాదు బట్ మీరు వచ్చి ఒక హ్యాకర్ తో ఆడితే మాత్రం సో కంపల్సరీ మీ అకౌంట్ ని సస్పెండ్ చేస్తారన్నమాట సో లక్కుడుగొన టైమ్స్ సమ్ టైమ్స్ ఏం జరుగుద్దంటే సో సస్పెండ్ అవుద్ది లేదంటే సో మీ ఒక ర్యాంక్ सीएस रैंक सो बीआर रैंक मोतम ब्रांज के तस्कोट सो मेरे हैकर्स तो आड़ते ओके अर्थम क्या हैकर्स तो आड़ना सर मैडी वे सस्पेंड अभी गुर्तपेको दि नेक्स्ट पॉइंट मैडी वी नंबर आफ् रिपोर्ट्स अन्ट सो इतमेंटे कौंट उदा सो इतमे लखदी सो दाखिल लिमटे मैडी सस्पेंड अन्मा सो मेसे उ रिपोर्ट्स अभी सो रिपोर्ट्स को कंपलसरी ईडी अने कंपलसरी बैन अत पक्का बैन सो चूसको कंपलसरी एक् रिपोर्ट मारते कंपलसरी बैन अन्ट ओके सो अर्थम क्या यूजे ईडी वी कंपलसरी बैन अन्स चाले चाला सस्पेंड पक्का सो अदी टेंपररी अवच्छ पर्मनेंट अवच्छ चपलेम सो को टाइम बटे सर अकाउंट रावच्छे रखना इपूना सो एला ग्लिचेस एक्कीु अलग एला हैक्स एक्कीुद्धुद्धुद्धुद्धुद्धुद्धुद ओके ना सेक्केस्ते मात्रं कंपलसरी ईडी वे बैन अवद्दी सस्पेंड अवदन सो रीसेंट फ्रेंड्स चाल मंदिर सस्पेंड दाने गुरी वीडियो चयन जरिए सो वाले मिस्टेक्स अन्ना सो वाले चपाने लगे मिस्टेक्स चयुदरा चेहरी सो को मैडी अच्छे सो टेंपररी सस्पेंड को मैं पर्मनेंट सस्पेंड सो मैं ट्राई चसाते मैं सो हेल्प पेटाइए नो मैं प्रीफर्ड सो इनफॉर्म सो चूस्ता चूसी मैं कंपलसरी मैं सो कंपलसरी रिप्लाई वस्तु सो ओके अना अर्थम कदा सो तुम्हारे ईडिया वे सस्पेंड अर्थम कदा सो तुम्हें अभी मतलब ईडी वी कंपलसरी सस्पेंड अभी 5 डेस कावच्छ 1 मंथ कावच्छ 3 डेस कावच्छ सो पर्मनेंट अच्छे ओके ना सो इपड़ी सो सस्पेंड ईडी ने एला बैक तस्क्री अदे रीकवर चेयरन सो सस्पेंड एला बैकाले चाल मंदिर इप्ड ना बैक अंत बैक वा सो वाड़क मैं रिक्वेस्ट पे रिक्वेस्ट चूसी वाले वेरीफाई मल्ल अकाउंट बैक अकाउंट सो जरकते इतार सो मेन अंदर वेदे सम अबनॉर्मल ऐक्टिविटीज़ इन योर अकाउंट टाइप प्रति अलग वस्तु सो अंदर एम चेस्ट सो मे स्क्रीन चूपना स्क्रीन शॉट सो टाइप प्रति वस्तु अंदर सो उ पक्न चूँ हेल्प वैट कलर उ कदा सो दीन क्ली क्लीमेंटे प्री फायर हेल्प सो डॉट कॉम तस्कोदी सो तस्कते अड़कदन
సో ఏం అడుగుద్ది అంటే, సో మీ ఐడి, సో మీ ప్రీఫేర్ ఈఐడి ఉంటుంది కదా, ఆ ఈఐడి పెట్టండి, దాని కింద వచ్చి మీ ప్రీఫేర్ నేమ్. సో అట్టగా మీరు ఫాంట్ మీ ప్రీఫేర్లు ఎలా పెట్టారో సో అలాగైతే పెట్టి, సో మీరైతే సబ్మిట్ అయితే కొట్టండి. సో వాడతాడు కూడా మీకు వచ్చి కంపల్సరిగా విత్ ఇన్ 2 or 3 డేస్లో అయితే మీకైతే సో కంపల్సరిగా మీకైతే సో సో రిప్లై అయితే వస్తుంది అనమాట. సో రిప్లై వచ్చాక మీరైతే మాత్రం తీసుకోవచ్చు, కంపల్సరీ రిప్లై అయితే ఇస్తారు, అందులో నో డౌట్. అర్థమైంది కదన్నా? సో ఎవరు కూడా ఫికర్ పడకండి, సో హెల్ప్ మీద క్లిక్ చేసి సో డైరెక్ట్గా మీకైతే క్రోమ్కి అయితే తీసుకెళ్ళిపోద్ది. సో ప్రీఫేర్ .com అని చెప్పేసి ఉంటుంది ఆ వెబ్సైట్, సో అందులోకి తీసుకెళ్ళిపోద్ది. అక్కడ మీరు ఏం చేయక్కర్లేదు, భయపడే అవసరం లేదు. మీ యొక్క ఐడి, యుఐడి, సో చాలా మందికి వాళ్ళు యుఐడిస్ కూడా తెలియ బాబు నాకు అర్థం కాదు, ఇప్పుడు ఇప్పుడు కూడా వాళ్ళు ఆ గేమ్ యుఐడిస్ కూడా తెలియదు చాలా తక్కువ మందికి. అది ఏం చేస్తారంటే మీ యొక్క స్క్రీన్ షాట్స్ అనమాట. సో మీ యొక్క యుఐడి అనేది స్క్రీన్ షాట్ తీసుకుని దాచుకోండి ఎప్పటికైనా, అదే మంచిది మీకు. ఎందుకంటే ఒక్క నెంబర్ కొట్టుకుంటున్నా సరే సో వేరేడు పోద్ది, అది మాకు అర్థమవుతుంది మీకు. సో ఇప్పుడు కూడా యుఐడి బాగా గుర్తుపెట్టి కూడా ఒక మాకు గుర్తుండదన్నా అంటే స్క్రీన్ షాట్ తీసుకుని దాచుకోండి వాలెట్లో. ఓకేనా? ఓకేనా? మీ యొక్క యుఐడి అనేది కరెక్ట్గా మెన్షన్ చేయండి, ఓకేనా? కరెక్ట్గా పెట్టండి. అలాగే మీ యొక్క ఫాంట్ అనమాట, ఇప్పుడు ఈ ఫైల్లో చూడండి బ్యాడ్ బాయ్ అని చెప్పేసి నా ఫాంట్ ఎలా ఉంది, సో ఎఫ్ఎఫ్ స్మాల్గా ఉండి బ్యాడ్ బాయ్ పెద్దగా ఉంది కదా. సో ఇది కూడా యాక్సెస్గా ఇక్కడ ఎలా ఉందో అక్కడ అలా పెట్టాలి నేను. మళ్ళీ అలా అక్కడ ఇక్కడ ఆ ఫాంట్ కాకుండా సో క్యాపిటల్ నేను ఎన్ని క్యాటగోరీకి వెళ్ళిపోతే ఆ రిజెక్ట్ చేసేస్తాడు, ఎన్ని కూడా క్యాపిటల్ అనమాట. ఇప్పుడు నాకు ఎలా ఉంది బ్యాడ్ బాయ్ ఎఫ్ఎఫ్ అని చెప్పేసి నా ఆ పేరు, సో ఆటోమేటిక్గా అది అక్కడ కూడా సేమ్ అదే ఫాంట్ ఇచ్చి అదే పెట్టాలన్నమాట అదే ఫాంట్లో. అప్పుడే మీకైతే సో వెళ్తుంది దాడికి అది చెక్ చేస్తాడు, సో డబల్ చెక్ చేస్తారు. చెక్ చేశాక మీ యొక్క ఐడిలో ఎలాంటి అబ్జర్వబుల్ యాక్టివిటీస్ జరగకపోతే సో మీరు హ్యాక్ యూస్ చేయని తెలిస్తే సో మీకు వచ్చి కంపల్సరీగా మీ అయితే అకౌంట్ అనేది అయితే మీకైతే బ్యాక్ అయితే వచ్చేస్తుంది అనమాట. ఓకేనా? ఎవరు కూడా ఫిగర్ పడక్కర్లేదు, చాలా ఈజీ స్టెప్స్ అనమాట ఎన్ని కూడా. మీకైతే ఒక 2 or 3 డేస్లో అయితే మ్యాక్స్ అయితే రావచ్చు. మా ఫ్రెండ్కి కూడా మినిమం 2 డేస్లో అయితే అకౌంట్ అనేది బ్యాక్ అయితే వచ్చేసింది. సో వాడైతే ఎలాంటి హ్యాక్ యూస్ చేయలేదు, బట్ ఎందుకో రిపోర్చబుల్ అయితే వాడదైతే సో సస్పెండ్ అయితే అయిందనమాట. సో నేనైతే ఈ టైప్లో అయితే చేశాను, వాడికి అయితే వర్కౌట్ అయింది. సో మీకు కూడా వర్కౌట్ అవుద్దేమో అని చెప్పేసి వీడియో చేశాను, బికాజ్ మీకు యూజ్ఫుల్ అవుతే చాలు నాకు నాకు ఏం వద్దు కదా. సో మీ గురించే వీడియోస్ చేసేది నేను. ఓకేనా? సో దాని గురించే ఈ వీడియో మొత్తం ఇన్ఫర్మేషన్ అంతా నాకు తెలియదు కూడా గ్యాదర్ చేసి సో మీ గురించి అయితే వీడియో చేశాను అనమాట. ఓకేనా? అబ్బాయి మాత్రం ఫిక్ అవ్వకండి, మెయిన్గా ప్రతి ఒక్కరు కూడా హ్యాక్ అనేది యూజ్ చేయకండి. ఓకేనా? సో డోంట్ యూజ్ హ్యాక్. మీ జెన్యున్ గేమ్ ప్లే మీరు ఆడడం తప్ప, మీరు ఆడి సజెస్ట్ చేశాడు ఈడి సజెస్ట్ చేశాడని చెప్పేసి సో మీరైతే హ్యాక్స్ అనేవి యూజ్ చేయకండి. ఏ హ్యాక్ అయినా హ్యాక్ అన్న ఈ హ్యాక్ నాకు ఆ యూట్యూబర్ చెప్పాడు, ఈ హ్యాక్ ఏ యూట్యూబర్ చెప్పాడు అంటే వాళ్ళు బాగానే ఉంటారు, మీకే ఐడి బొక్క అవుద్ది అనమాట. ఓకేనా? సో ఏ యూట్యూబర్ చెప్పినా ఎవరు చెప్పినా సరే ఎవరు కూడా వాడకండి. ఓకేనా? సో హ్యాక్స్ అనేవి ఎవరు వాడకండి. ఆ యూట్యూబర్ చెప్పాడు రా, యూట్యూబర్ సబ్స్క్రైబర్స్ ఎక్కువ, యూట్యూబర్ సబ్స్క్రైబర్స్ తక్కువ అని చెప్పేసి సో వాడు చెప్పాడు అని చెప్పేసి మీరు మాత్రం కంపల్సరీ హ్యాక్ యూస్ చేస్తే మాత్రం మీ ఐడి సస్పెండ్ అయితే అయిపోద్ది అనమాట. వాడికి పోయేది ఏమీ లేదు, సో మీ ఐడియా పోద్ది, అది మా అర్థం చేసుకోండి. ఓకేనా? సో ఎప్పుడు మీ జెన్యున్ గేమ్ ప్లే మీరు ఆడండినా అంతే తప్ప మీరైతే ఎలాంటి హ్యాక్స్ అనేవి యూస్ చేయకండి. యూస్ చేస్తే మీకే ప్రాబ్లం అనమాట, వాడికి ఏం పోదు మీకే పోద్ది అనమాట. అర్థమైందా? ఓకేనా? వీడియో నచ్చితే కొట్టినా ఎంతమందికి యూస్ఫుల్ అయిందో కిందది కామెంట్ చేయండి. దాంతోపాటు నేను చెప్పే ట్రిక్ మీకు హెల్ప్ అనేది మీకైతే సో ఐడి బ్యాన్ అయ్యాక సో ఐ సస్పెండ్ అయ్యాక మీకు వర్కౌట్ కాకపోతే సో నాకైతే ఈ ట్రిక్ ట్రై చేయండి. ఒకవేళ ఇది కూడా వర్కౌట్ కాకపోతే కింద నా ఇన్స్టాగ్రామ్ లింక్ ఉంటుంది డిస్క్రిప్షన్లో. ఓకే? నా గేమ్ విత్ బ్యాడ్ బాయ్ అని చెప్పి ఉంటుంది, నాకు ఒకసారి మెసేజ్ చేయండి, ఇన్స్టాగ్రామ్ మీకు రిప్లై ఇస్తాను. సో మీకు కుదిరితే నేనే చేసి పెడతాను మీకు. ఓకేనా? ఉంటాను, ఒక మంచి వీడియోతో మళ్ళీ కలుద్దాం. బాబా.